네? 제가요? 왜요? 싫은데요? 꼰대스맨. 몰랐으니까 더 이상 묻지 마세요. 어머, 그거 피해망상이에요. 병원 좀 가보세요. 그거는 정신병이에요. 병원 좀 가보세요. 개나소나 남의 밑에서 일하기 싫어하는 가역업자. 오우 쉣. 오마이갓. 꼭꼭 숨어라. 머리카락 모을라. 다 숨었니? 오, 찾았다. 야, 뭐 이리 족같은 얘기를 들고 왔냐, 이씨. 또 환장이라라야. 환장하겠네. 지금부터 게임을 시작하겠다. 게임 시작했다. 게임 끝났다. 어쩌라고. 꺼져. 저는 이 상황을 다 겪어봤습니다. 얘기 끝났습니까? 그분이 맞는 말인 것 같기도 하네요. 처음 맞는 말. 시간 됐네. 전 퇴근해보겠습니다. 안녕히 계세요. 꼰대씨. 아래 뭐 묻었어요? 인사 잘한다. 네. 아주 잘하셨습니다. 굿이에요.